ว่าสิทุกข์สิจนสิมีส่ำใด ก็ซ่อยเหลือคือเก่าเนาะพี่น้อง มีแต่ว่าภาวนาให้ลาวอยู่ดีมีแฮงหั้นแหละ ทางอ้ายเพิ่นก็เนาะ เว้าถึงเรื่องการที่ว่าบ่ถือโตหรือว่าให้เกียรติกัน หรือว่าสิทุกข์สิยาก ตู้คำก็จะพาพ่อแม่พี่น้องเอฟซีมาเบิ่งข้อความหนึ่งพี่น้องเอ้ยเนาะ เดี๋ยวตู้คำจะขึ้นให้เบิ่งเด้อนี่เนาะ ตู้คำจะขึ้นให้เบิ่งว่าข้อความเนี่ย คอมเมนต์นะ บ่แม่นข้อความหรอก คอมเมนต์พี่น้อง นี่ตู้คำจะขึ้นแล้วก็จะอ่านให้ฟังเด้อ เป็นคอมเมนต์ที่แบบว่า อ่านฟังแล้วมันรู้สึกแบบว่า มีกำลังใจเนาะ มีเอฟซีท่านหนึ่งพี่น้องเอ้ย เดี๋ยวตู้คำจะเอาขึ้นให้เอฟซีได้เบิ่งเนาะ เพิ่นได้เบิ่งคลิปตัวที่ว่าตู้คำไปหาอ้ายเกด หรือว่าครอบครัวน้องมะนาว และตู้คำเนี่ยกินข้าวกินน้ำกินหยังนำกัน แบบฮักแพงแบบกันเอง บ่ถือเนื้อถือโต ตู้คำปันสุข คนสู้ชีวิต ผ่านมรสุมท้องทับลงในใจ เจอเรื่องร้ายแทบไม่เหลือเรี่ยวแรง แต่หัวใจยังไม่แพ้ ไม่เคยสิ้นแสง ยังคงแกร่ง เดินหน้าสู้ต่อไป กราบทักทายสบายดีและสวัสดีเอฟซีพ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นเอฟซีฝั่งไทยฝั่งลาวหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ เอ้าพี่น้อง มาเจอมาพ้อตู้คำมื้อนี้ ตามเคยเนาะ มื้อนี้ก็เป็นเรื่องที่แบบว่าคิดนำเนาะ แล้วก็ให้กำลังใจ คลิปนี้ออกมาให้กำลังใจตู้สิทธิ์พี่น้องเอ้ยเนาะ และตู้คำก็จะหยิบเอาคลิปน้องมะนาวเนาะ คลิปเก่าๆ มาให้พ่อแม่พี่น้องเอฟซีได้เบิ่งได้ชมกันหน่อยหนึ่งเนาะ หรือว่าถือว่าย้อนหลังพี่น้องเอ้ย บ่ได้เห็นตู้สิทธิ์เพิ่นอัปเดตหรือว่าถ่ายน้องมะนาวลงเนาะ พี่น้องเอ้ยเนาะ เรื่องราวที่เกิดขึ้นกับตู้สิทธิ์นี่ก็ โอ้ เนาะพี่น้อง ก็เอามาให้กำลังใจเพิ่น ก็เป็นครอบครัวทางเมียเนาะ เป็นพี่น้องทางเมีย ครอบครัวเมียเพิ่น เป็นอ้ายเนาะ อ้ายเมียก็คือลุง ในนามลุง ก็ส่ำพ่อแม่ หรืออ้ายผู้หนึ่งและอ้ายเมียก็ได้เนาะพี่น้องเอ้ย ตามที่เฮาได้เห็นตู้สิทธิ์ลาวเอาลงเนาะ เอาคลิปลงแล้วก็บอกว่าจะขอหยุดเรื่องน้องมะนาวไว้ก่อนเนาะ คลิปล่าสุด ก่อนลาวสิหยุดถ่าย ลาวก็ว่าเรื่องน้องมะนาวเอาไว้ก่อน หลายคนก็ตกใจเนาะ คิดว่าเป็นอิหยังพี่น้อง น้องมะนาวเพิ่นก็ยังดำเนินการต่อในเรื่องการแต่งงานเนาะ เดินหน้าต่อพี่น้อง แต่ว่าถ้าบ่มีตู้สิทธิ์นี่ก็สิบ่แล้วอีกเนาะ เพราะว่าส่ำตู้สิทธิ์จัดการเรื่องการงานแต่งครั้งนี้ก็เนาะ เพราะว่ามีทั้งผู้ใหญ่ มีทั้งเอฟซีเพิ่นได้สนับสนุนซ่อยน้องมะนาวกับทั้งตู้สิทธิ์เนาะพี่น้องเนาะ และมื้อนี้ตู้สิทธิ์ก็เจอปัญหาพี่น้องเนาะ เจอปัญหา ถือว่าทางพี่น้องทางเมียเนี่ย ปัวอยู่ไทยพี้แหละพี่น้องเอ้ยเนาะ ตามที่เฮาได้เบิ่งคลิป ตามที่เฮาได้เบิ่งคลิปของตู้สิทธิ์เนาะ เพิ่นลง ในตู้สิทธิ์ลงหยังอีกเลยนี่พี่น้อง เบิ่งก่อนเด้อ อ๋อ พี่ชายลาวกลับมาบ้านแล้วเนาะ ตู้สิทธิ์เพิ่นเอาลงเมื่อกี้มันเด้งขึ้น เพราะว่าอยู่ไทยเอาบ่ได้ เพิ่นว่าเนาะ คือตู้คำบ่ได้ว่าคนไทยหมอไทยบ่เก่งเด้อ แล้วก็บ่ได้ว่าลาวเด้พี่น้อง แล้วก็บ่ได้แช่งลาวเด้อ ก็เป็นกำลังใจให้เนาะ ทั้งเมียตู้สิทธิ์และครอบครัว เพราะว่าถ้าหมอไทยนี่เพิ่นว่าเอาบ่ได้นี่ ถือว่าหนักเด้พี่น้องเอ้ยเนาะ ถือว่าหนัก ตอนแรกเห็นตู้สิทธิ์ลาวเว้าในคลิปน่ะ ว่าเกี่ยวกับตับ เป็นโรคตับ ตู้สิทธิ์เลยว่าขอให้เป็นโรคตับ ก็เป็นโรคที่ว่าตับอ่อนเพลีย เล็กน้อยธรรมดาเนาะ แต่ตู้คำฟันธงมั่นใจเลยว่า ถ้าตับอ่อนเพลียหรือธรรมดา ปวดเมื่อยธรรมดาเนี่ย ระดับหมอไทยเนี่ย เ พิ่นมาเว้าแนวนี้ดอกว่ารักษาบ่ได้เนาะ เพิ่นอาจจะตรวจและเจอระยะที่เท่าใด ระยะสุดท้ายบ่ หรือว่าระยะอันสอง สาม สี่บ่เนาะ ก็มีแต่ว่าภาวนาเนาะ ภาวนาขอให้อ้ายเพิ่นปลอดภัยเนาะ หายดีในเร็ววัน เพื่อกลับลงมาสู่เวียกสู่งานต่อประเทศไทยอีกเนาะ ต่อพี่น้อง มาสู่งานต่อที่ไทยนี่เนาะ เพื่อหาเงินเลี้ยงครอบครัวหั้นแหละพี่น้องเอ้ย ตู้คำก็เป็นกำลังใจให้เนาะ ว่าจั่งใดก็ทุกคนน่ะต้องเจอเบิดพี่น้องเอ้ยเนาะ แต่ว่าระดับหมอไทยว่าเอาบ่ได้ หรือว่ารักษาบ่ได้เนี่ย ก็คือว่าแหละพี่น้อง ก็คิดแหน่จักหน่อยหั้นแหละเนาะ แต่ก็บ่แน่ คนเฮาพี่น้อง เฮาบ่ฮู้ชะตา เฮาบ่ฮู้อนาคต บางเทื่อกลับมาบ้านเฮาเนี่ย บ้านเฮาเนาะ ลาวเฮาก็ ถ้าว่าทางหมอ ทางเมืองบ่ได้แล้วก็ต้องไปแบบโบราณเนาะ ไปทางโบราณ ไปพึ่งหมอฮากไม้ฮากยาตามโบราณที่พ่อแม่ปู่ย่าตายายพารักษามาหั้นนะพี่น้องเนาะ บางเทื่อมันโรคเนี่ยไปถืกกับทางนั้นก็มี เฮาก็ว่าบ่ได้พี่น้องเอ้ยเนาะ และก็ภาวนาขออย่าให้เรื่องราวเจอมรสุมตอนที่ว่าตู้สิทธิ์กำลังจะซอยน้องมะนาว หรือว่ากำลังจะแต่งงานเนาะ ซึ่งตู้สิทธิ์เนี่ยจะลำบากใจและเมื่อยแฮงพี่น้องเอ้ยเนาะ เพราะว่าตู้สิทธิ์ลาวก็ต้องแล่นหั้นแล่นนี่เนาะ แต่ว่าทั้งลุงทั้งป้าเนาะ แต่ตู้สิทธิ์ก็ให้เกียรติทุกคนพี่น้องเอ้ยเนาะ ให้เกียรติทุกคน บ่ถือตัวถือตนคือกันกับตู้คำหั้นแหละเนาะ ว่าสิทุกข์สิจนสิมีส่ำใด ก็ซ่อยเหลือคือเก่าเนาะพี่น้อง มีแต่ว่าภาวนาให้ลาวอยู่ดีมีแฮงหั้นแหละ ทางอ้ายเพิ่นก็เนาะ เว้าถึงเรื่องการที่ว่าบ่ถือโตหรือว่าให้เกียรติกัน หรือว่าสิทุกข์สิยาก ตู้คำก็จะพาพ่อแม่พี่น้องเอฟซีมาเบิ่งข้อความหนึ่งพี่น้องเอ้ยเนาะ เดี๋ยวตู้คำจะขึ้นให้เบิ่งเด้อนี่เนาะ ตู้คำจะขึ้นให้เบิ่งว่าข้อความเนี่ย คอมเมนต์นะ บ่แม่นข้อความหรอก คอมเมนต์พี่น้อง นี่ตู้คำจะขึ้นแล้วก็จะอ่านให้ฟังเด้อ เป็นคอมเมนต์ที่แบบว่า อ่านฟังแล้วมันรู้สึกแบบว่า มีกำลังใจเนาะ มีเอฟซีท่านหนึ่งพี่น้องเอ้ย เดี๋ยวตู้คำจะเอาขึ้นให้เอฟซีได้เบิ่งเนาะ เพิ่นได้เบิ่งคลิปตัวที่ว่าตู้คำไปหาอ้ายเกด หรือว่าครอบครัวน้องมะนาว และตู้คำเนี่ยกินข้าวกินน้ำกินหยังนำกันแบบฮักแพงแบบกันเอง บ่ถือเนื้อถือโตเนาะ และเพิ่นก็เลยคอมเมนต์มาว่าสิจนสิทุกข์เนาะ น้องเอ๋ย เพิ่นว่า น้องเอ๋ย เกิดเป็นคน จะจนหรือรวย จนมันกะคนเช่นกัน เพิ่นว่าเนาะ มีหน้า มีหู มีตา มีปาก มีฟันคือกัน อย่าเหยียบย่ำหยามกัน เขาว่าคนนั้นไม่ใช่เป็นคน เพิ่นว่าเนาะพี่น้อง เอ้า นี่แหละ คือคอมเมนต์นี่มันทำให้เฮานี่มีกำลังใจ และเฮาฮู้เลยว่าเอฟซีผู้นี้เนี่ย ค่อนข้างสิมีจิตใจอ่อนโยน จิตใจไปทางที่ดีเนาะ แน่นอนพี่น้อง เกิดเป็นคนอย่าดูถูกคน สูงได้ก็ต่ำได้เนาะ แม่นความลาวเว้า อย่าเหยียดหยามกัน มีหน้ามีตาคือกัน กินข้าวก็กินทางปากคือกัน หายใจก็หายใจทางจมูกคือกัน เวลาเป็นหวัดเป็นไอ ตันดังก็หายใจทางปากคือกันเนาะ มีหูมีตา เวลาขออนุญาตนำเนาะ แต่ว่าผู้ใดกินข้าวกินน้ำ เวลาถ่ายเวลาขี้ก็แก้ส่ง ถอดเสื้อขี้คือกันเนาะ พี่น้องเอ้ย ไผก็แล้วแต่เนาะ ที่ว่าเคยว่าน่ะ คนผู้นั้นนะ ถ้าว่าเจ้าบินขี้ หรือว่าเจ้าบ่ถอดส่งขี้นี่ ตู้คำสิเหลือเชื่อเนาะ พอถึงเฮาได้อ่านคอมเมนต์นี้ก็ทำให้มีกำลังใจ แล้วก็คิดว่า โอ้ เนาะ ลาวเว้าถูก แล้วก็ซึ่งเฮาเนี่ย ตู้คำก็แน่นอนอยู่แล้วเนาะว่า ตู้คำบ่เคยดูถูกไผ แล้วก็เป็นคนที่มักช่วยเหลือคนเนาะ แล้วก็เป็นคนบ่เนรคุณคนแน่นอนเนาะ ตู้คำ แต่อย่ามาเฮ็ดให้ตู้คำฝังใจ และทำให้ครอบครัวตู้คำเดือดร้อน หรือว่าได้กล่าวร้ายว่าโทษให้ ตู้คำก็จะ ตอบโต้แหน่ ตอบโต้ก็คือว่าอธิบายเนาะ อธิบายให้ฟัง บ่แม่นว่าฮ้ายเคียดดอกพี่น้อง แต่ว่าคนเฮาน่ะ กิเลสตัณหาความโกรธโมโหนี่มันก็มีเบิดทุกคน อย่างเพิ่นว่าโกรธคือโง่ โมโหคือบ้า แต่มันก็บ่มีไผควบคุมอารมณ์ได้เนาะ เพราะว่ากิเลสตัณหามันก็คือว่าหั้นแหละพี่น้องเอ้ยเนาะ ปล่อยวาง ระงับเวรด้วยการไม่จองเวร ก็แม่นพี่น้อง แต่มันต้องเวียนว่ายตายเกิดจั่งซี้แหละ เพราะว่าทุกคนเกิดมาก็ต้องเนาะ สีเทาคือกันนะพี่น้อง นั่นแหละเนาะ สำหรับคอมเมนต์นี่ก็ถือว่าเป็นกำลังใจให้ ดีใจเนาะพี่น้อง ดีใจที่ว่าเฮาเกิดเป็นคนบ่ดูถูกคนเนาะพี่น้อง สำหรับเรื่องราวตู้สิทธิ์นี่ก็มีแต่ว่าเป็นกำลังใจให้สู้ต่อไปเนาะ ภาวนาอย่าให้มีมื้อนั้นเนาะพี่น้องเอ้ย ไป ก็ประมาณนี้ เดี๋ยวตู้คำจะพา FC ของตู้คำไปเบิ่งไปชมน้องมะนาว เพิ่นนอนเล่นนั่งเล่นกับตู้สิทธิ์จัก 2-3 นาทีเนาะ หรือว่าถ้าว่าเพิ่นๆ ก็ 5 นาทีพี่น้องเอ้ยเนาะ เอา ก่อนไปเบิ่งไปชมก็ฝาก FC พ่อแม่พี่น้องกดไลค์กดแชร์กด Subscribe ให้ และกดเบิ่งโฆษณาเนาะ บ่กดข้ามโฆษณาตู้คำ ขอบบุญขอบคุณหลายๆ พี่น้องเอ้ยเนาะ สำหรับคลิปนี้สิเป็นจั่งใด ไปนัว ไปหัว ไปม่วนนำกันกับน้องมะนาว และน้องโมนี่ ลุย น้องมะนาวคือมานอนเบิดสภาพอยู่นี่ เกิดเรื่องเกิดหยังขึ้นอันนี้ ฮะ สบายดี เอานอนนะแม่ นอนอีกแล้ว นอนนะแม่ นอนจำเลยนะ ใช้ผ้าแพบ่มีบ่เนาะ คือเปียก บ่อนว่ายน้ำแล้วนอนเนาะ บ่ได้เปียกบ่ได้เนาะ ทางนอกเนาะ บ่ได้หัว มาแต่จักโมงอะนี่ ฮะ มาแต่จักโมง มาแต่ 8 โมง 9 โมง 8 โมงนะ อ้ายก็บ่มีเวลาพี่น้องเอ้ย ตู้สิทธิ์ก็ป้าวนซื้อข้าวมื้อนี้ก็เบิดมื้อเลย คนมาขายหลายจริง ๆ คนมาขายเต็มเลยเนาะมะนาวเนาะ พี่น้องเอ้ย จนบ่ได้อันนั้น เบิ่งแป๊บหนึ่งเด้อทุกคนเด้อ เช็คลูกก่อน แต่บ่จักอุ้มลูก บ่จักคนมาขายข้าวเนาะมะนาว เปลี่ยนเสื้อให้ลูกหลานก่อน ก็เลยบ่ได้ถ่ายฮอดคลิปฮอดหยังให้ FC เบิ่ง เสื้อมื้อนี้ มื้อนี้เนาะ ถ้าเช้าเลยบ่ เช้าเลยสิพาไปกินเผอบ่ กินอยู่ไสน่ะ ร้านสาวทอง มาซอยเวียกบ่เช้านี่ ตำบักพริก ตำบักพริก พากันคั่วพริกตำบักพริก เออ ได้หลายเติบบ่ ได้ถึงคุกใหญ่นะ คือว่าเห็นเอาแนวมาฝากพร้อมบ่ เอาหน่อไม้มาฝากพร้อมเนาะ พี่น้องเลยเนาะ เราจะกินแกงหน่อไม้อีกเด้ หน่อไม้อีกแน่เนาะ นั่นแหละเนาะ เออ เว้าแนวใดน่ะ เราว่าอยากกินแกงหน่อไม้อีกแล้วว่ะ อยากกินแกงหน่อไม้อีก เออ ก็เลยเอาหน่อไม้ เอาหน่อไม้หยังมาให้มื้อนี้ ไม่ไผ ให้อยู่นาน่ะบ่ เออ หน่อไม้สังไพรนี่มันสิหายากกว่า แม่นบ่ มันแซ่บกว่าบ่ แซ่บกว่า แซ่บกว่าหน่อไม้ ทุกหน่อไม้บ่ เฮ็ดกระโตงอนั่นนี่ลูก ฮะ คนนี้ก็ได้ มาผู้เดียวบ่มื้อนี้ ผู้เดียว มาผู้เดียว แม่บ่ได้มานำติ เราอยู่นาบ่ เราไปนาบ่ เราไปนาเลี้ยงงัว เออ แล้วมอเตอร์แน่เนาะ เมื่อวานนี่มาหยังสวานนี่ มานี่ มาให้เกียร์บ้าน มาให้ขี้แกะ มาให้ขี้แกะผู้ดีเลย บอกว่าอยากกินแกงหน่อไม้เนาะ อยากกินแกงหน่อไม้ พี่น้องก็เลยเอามาให้เลยเพิ่น มื้อนี้ก็ได้ เด้ เต้า เด้ เต้าอยู่ในกล้อง เข่ามันยังบ่ออกหมากเลยเข่ากันเนาะ เอานะ ยัง หน้ามูนออกแล้ว หญ้าเบิดเลยติ หญ้าบ่ได้หลายบ่ หลายหญ้า มาแล้วไปเนี่ย มีแนวอีก แป๊บหนึ่งเด้อ เอา ส่วนมานั่งพี้แหละพี่น้องเอ้ยเนาะ บัดยาได้ซักแล้วบ่ ฮะ ยาน่ะซักแล้ว ซักแล้ว ซักเบิดแล้ว เบิดแล้ว เบิดแล้ว เบิดก็สิได้ไปต่อใหม่ ไปต่อให้ใหม่พี่น้องเอ้ยเนาะ ว่าไม่รู้ว่าหยังลูก สุขภาพร่างกายเด้ สามะนาวเป็นอะไรสุ เมื่อยก็เมื่อยไปแล้ว บ่อยู่ ปกติบ่ ปกติอยู่ ไปมาทางใดก็ย่างเอาคือเก่าอันนี้เนาะ ย่างนะ บ่มีรถ รถถีบก็ยังดีอยู่เนาะ บอกคือบ่ให้น้องซื้อให้ ให้น้องสาว ฮะ จะบ่มีเงิน มันว่าบ่มีเงินมันก็ดี ได้รถถีบ จะว่ายังสิไปไกล จักได้รถถีบบ่ บ่ไปไกล โอเคพี่น้อง ตัดภาพมาก็อยู่กับตู้คำคือเก่าเนาะ เอาพี่น้อง เป็นจั่งใด หลังจากที่ว่าได้เบิ่งได้ชมเนาะ ก็เป็นคลิปเก่า คลิปเก่าที่เฮาเคยถ่ายแล้ว แต่ตู้คำก็หยิบมาให้เอฟซีได้เบิ่งได้ชมกันเนาะ คิดฮอดน้องมะนาว เอฟซีก็ติดตามตู้สิทธิ์ แต่ตู้สิทธิ์ก็ยังมีเวียกมีภาระหลาย แถมมาเจอปัญหาเรื่องเกี่ยวกับครอบครัวทางเมีย บ่สะบกสบายอีกเนาะพี่น้องเนาะ ตู้คำก็หยิบขึ้นมาหน่อยหนึ่งพี่น้อง แล้วก็คลิปนี้ก็หลักๆก็ถือว่าให้กำลังใจ เอามาให้กำลังใจตู้สิทธิ์เนาะ ถึงแม้ว่าตู้คำจะอยู่ไทย ตู้คำสิอยู่ไกลส่ำใดเนาะ ก็ฮักแพงพี่น้องคิดถึงคือเก่าเนาะ และหวังดีซื่อสัตย์เสมอเนาะ ถึงแม้ว่าตู้คำจะยังบ่มีผลประโยชน์ต่อเพิ่น หรือว่าตู้คำช่วยเหลือในยามลำบากบ่ได้ ตู้คำก็ช่วยแฮงได้ เป็นกำลังใจให้ได้เนาะ เงินคำสมบัติต่างๆเนี่ย ตู้คำบ่มีช่วย ช่วยก็ส่ำที่ช่วยได้เนาะ ส่วนมากก็มีแต่ให้กำลังใจ เว้าจากใจจริงพี่น้องเอ้ยเนาะ เอา สำหรับคลิปนี้ก็ประมาณนี้เนาะพี่น้องเนาะ มีแต่ว่าขอให้อ้ายของตู้สิทธิ์ หรือว่าอ้ายเมียตู้สิทธิ์น่ะ อยู่ดีมีแฮงเนาะ ปราศจากโรคภัยไข้เจ็บพี่น้องเอ้ย โรคที่เป็นอยู่ก็ให้ค่อยหายจางลงไปเนาะ และกลับมาสู่การสู่งานต่อประเทศไทยพี่น้องเอ้ยเนาะ ทางประเทศไทยยังต้อนรับเสมอแน่นอนพี่น้องเอ้ยเนาะ เพราะว่าตู้คำฮู้ว่าคนไทยใจดีมีเมตตาพี่น้องเอ้ยเนาะ กะประมาณนี้ สิเป็นจั่งใด ถ้าว่าตู้คำเว้าผิดพลาดประการใดกะกราบขอโทษขออภัยนำหลายๆเนาะ ตั้งแต่ตู้คำอาจจะฮู้เท่าบ่ถึงการ ไปพี่น้อง สบายดีและสวัสดีครับ